वेलकम टू थर्ड ईयर बीएससी सिक्स्थ सेमिस्टर मैथमेटिक्स स्टूडेंट्स, दिस इज केवीआर नरसिंहाराव, लेक्चरर इन मैथमेटिक्स, श्री वेंकटेश्वर कॉलेज ऑफ आर्ट्स एंड साइंस, अमलापुरम, ईस्ट गोदावरी डिस्ट्रिक्ट, एफिलिएटेड टू आदिकवि नन्ना यूनिवर्सिटी, राजमंड्री. टुडे आई विल एक्सप्लेन लेसन नंबर 3 of unit 5 named interpolation 3 or interpolation with unequal intervals of your 6th semester elective mathematics paper numerical analysis. That is, I have already completed 2 lessons on this unit. That is, in the previous 2 lessons I have explained about what is meant by interpolation with unequal intervals and which operator is used in interpolating the functional values, that is divided difference operator. What is meant by divided difference operator? Divided difference of a function fx for the two arguments is functional difference of the functional values by difference of the arguments. That is divided difference operator of a function. That is divided delta of f of xi comma xi plus 1 is equal to f of xi plus 1 minus fxi by xi plus 1 minus xi, and this can be successively applied. We get divided delta square. The divided delta of f of x0 comma x0 under x1 can be written as f of x0 x1. Therefore, divided delta square of f of x0 under x1 x2 is same as f of x0 x1 x2. Similarly, divided delta power n f of x0 under x1 x2 etc xn plus 1 is equal to f of x1 x2 etc xn plus 1 minus f of x0 x1 x2 etc xn by xn plus 1 minus xn. Next, I have explained about the properties of divided difference operator delta. Those properties are the value of the divided difference not depending upon the order of the argument. That is the first property. Second property is the nth divided difference of an nth degree polynomial function fx is constant and n plus 1th divided difference is 0. And third one is the nth divided difference of a function is the quotient of determinants of n plus 1th order. These are the properties, and some more simple properties of divided delta of AFX is equal to A into divided delta FX, divided delta of FX plus or minus GX is equal to divided delta of FX plus or minus divided delta of GX, divided delta of AFX plus or minus BGX is equal to A into divided delta of FX plus or minus B into divided delta of GX. These are the properties. Those up to this I have explained in lesson number 1. In lesson number 2, I have explained a very, very important theorem, that is Newton divided difference formula. This unit having only 2 theorems,
One is Newton divided difference formula. Another is Lagrange's formula. For the examination point of view, one theorem must be definitely appear in the examination. And I have also explained the problems based on Newton divided difference formula. Now I will explain to you. And ee roju nenu meeku mee 6th semester electro mathematics paper ayinatvanti numerical analysis lo 5th unit ayinatvanti interpolation with unequal intervals danne interpolation 3 anku kuda annaru లో ఐదో యూనిట్ని లో మూడవ లెసన్ని చెప్పబోతున్నాను. అంటే దాన్ని బట్టి ఆల్రెడీ యూనిట్లో రెండు లెసన్స్ కంప్లీట్ అయ్యాయి. ఫస్ట్ లెసన్లో ఏం చెప్పామంటే అసలు ఇంటర్పోలేషన్ విత్ అన్ఈక్వల్ ఇంటర్వల్స్ అంటే ఏంటి, అలాంటి సందర్భంలో ఏ ఆపరేటర్ని మనం ఉపయోగిస్తున్నామో దాన్నే డివైడెడ్ డెల్టా గురించి చెప్పడం జరిగింది. డివైడెడ్ డెల్టా ఆపరేటర్ అనేటువంటిది ఒక ఫంక్షన్ ఎఫెక్ట్స్ మీద రెండు కాన్సిక్యూటివ్ ఆర్గ్యుమెంట్స్, రెండు వరుస ఆర్గ్యుమెంట్స్కి డివైడెడ్ డిఫరెన్స్ అంటే ఆ రెండు ఫంక్షనల్ వాల్యూస్ యొక్క డిఫరెన్స్ని ఆ రెండు ఫంక్షనల్ వాల్యూస్ యొక్క ఆర్గ్యుమెంట్స్ యొక్క డిఫరెన్స్ చేత భాగిస్తే వస్తుంది అని చేసాం. అంటే డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ లేదా ఎఫ్ ఆఫ్ ఎక్స్ఐ అండర్ ఎక్స్ఐ ప్లస్ వన్ ఇజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ఐ ప్లస్ వన్ మైనస్ ఎఫ్ఎక్స్ఐ బై ఎక్స్ఐ ప్లస్ వన్ మైనస్ ఎక్స్ఐ. అలాగే ఈ డివైడెడ్ డెల్టాను సక్సెసివ్గా ఫస్ట్ టైం అప్లై చేసిన దాని మీద మళ్ళీ సెకండ్ టైం అప్లై చేస్తే డివైడెడ్ డెల్టా స్క్వేర్ వస్తుంది, థర్డ్ టైం అప్లై చేస్తే డివైడెడ్ డెల్టా క్యూబ్ వస్తుంది, ఎక్సెట్రా ఎన్ టైమ్స్ అప్లై చేస్తే డివైడెడ్ డెల్టా పవర్ ఎన్ ఎఫ్ వస్తుంది. అయితే డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ఐ ఎక్స్ఐ ప్లస్ వన్ అన్న సింపుల్గా ఎఫ్ ఆఫ్ ఎక్స్ఐ కామా ఎక్స్ఐ ప్లస్ వన్ అని కూడా చెప్తూ ఉంటారు. అంటే డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఎక్స్ టూ అన్న ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ అన్న ఒకటే. అలాగే డివైడెడ్ డెల్టా పవర్ ఎన్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ ఎన్ ప్లస్ వన్ అంటే దాన్ని డివైడెడ్ డెల్టా పవర్ ఎన్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఎన్ అన్న ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ ఎన్ అన్న ఒక్కటే. తర్వాత ఆ లెసన్ నెంబర్ వన్లో దీనికి సంబంధించినటువంటి ప్రాపర్టీస్ ఏమిటి ప్రాపర్టీసు, ఫస్ట్ ప్రాపర్టీ ఏంటంటే డివైడెడ్ డిఫరెన్స్ ఆపరేటర్ అనేటువంటిది ఆర్గ్యుమెంట్స్ యొక్క ఆర్డర్ను బట్టి ఆధారపడదు అని. అంటే ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ అన్న ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎక్స్ జీరో అన్న ఒకటే, ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ అన్న ఎఫ్ ఆఫ్ ఎక్స్ టూ ఎక్స్ వన్ ఎక్స్ జీరో లేదా ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎక్స్ జీరో ఎక్స్ టూ ఇలా ఆర్డర్ మార్చినా దాని యొక్క విలువ మారదు. అది ఫస్ట్ ప్రాపర్టీ. సెకండ్ ప్రాపర్టీ ఏంటంటే ఎఫెక్స్ అనేటువంటిది ఒక ఎంత డిగ్రీ పాలినామియల్ అయితే దానికి ఎంత డివైడెడ్ డిఫరెన్స్ కాన్స్టెంట్, ఎన్ ప్లస్ వన్ డివైడెడ్ డిఫరెన్స్ జీరో అవుతుంది అనేది రెండో ప్రాపర్టీ. మూడో ప్రాపర్టీ ఏంటంటే ఎంత డివైడెడ్ డిఫరెన్స్ని ఎన్ ప్లస్ వన్ ఆర్డర్ డెటర్మినెంట్స్ యొక్క భిన్నముగా వ్రాయొచ్చు. అది మూడో ప్రాపర్టీ. తర్వాత సింపుల్ ప్రాపర్టీస్లోకి వచ్చి డివైడెడ్ డెల్టా ఏ ఎఫెక్స్ అంటే ఏ ఇంటూ డివైడెడ్ డెల్టా ఎఫెక్స్ అని, డివైడెడ్ డెల్టా ఆఫ్ ఏ ఎఫెక్స్ ప్లస్ ఆర్ మైనస్ బీజీఎక్స్ అంటే ఏ డివైడెడ్ డెల్టా ఎఫెక్స్ ప్లస్ ఆర్ మైనస్ బి డివైడెడ్ డెల్టా జిఎక్స్ అని, డివైడెడ్ డెల్టా ఆఫ్ ఎఫెక్స్ ప్లస్ జిఎక్స్ అన్న డివైడెడ్ డెల్టా ఎఫెక్స్ ప్లస్ డివైడెడ్ డెల్టా జిఎక్స్. అండ్ దీనిని బేస్ చేసుకుని మనకి ప్రాపర్టీ ఒక ప్రాబ్లం కూడా చూడటం జరిగింది. అది ఫస్ట్ ఫస్ట్ లెసన్. సెకండ్ లెసన్లో ఏం చెప్పుకున్నామంటే ఈ థీరంలో రెండే రెండు థీరమ్స్ ఉన్నాయి. ఒకటి న్యూటన్ డివైడెడ్ డిఫరెన్స్ ఫార్ములా, రెండోది లాగ్రాంజియస్ ఇంటర్పోలేషన్ ఫార్ములా. ఎగ్జామినేషన్లో రెండు థీరమ్స్లో ఏదో ఒక థీరం ఖచ్చితంగా వచ్చి తీరుతుంది.
రెండు కూడా చాలా ఈజీ. అందులో లెసన్ నెంబర్ టూలో ఫస్ట్ థియరమ్ అని న్యూటన్ డివైడెడ్ డిఫరెన్స్ ఫార్ములా అని డెరైవ్ చేయడం జరిగింది. న్యూటన్ డివైడెడ్ డిఫరెన్స్ ఫార్ములా ఏంటి? ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఎక్స్ టూ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ ఇంటూ డివైడెడ్ డెల్టా పవర్ ఎన్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఎన్. అదే ఎక్స్ జీరో కాకుండా ఎక్స్ వన్ అయితే జీరో ఉన్న ప్లేస్లో వన్ వస్తుంది, అంతే తేడా. అది న్యూటన్ డివైడెడ్ డిఫరెన్స్. దాన్ని బేస్ చేసుకుని ప్రాబ్లమ్స్ కూడా మీకు చేసి చూపించడం జరిగింది. టుడే ఐ విల్ ఎక్స్ప్లెయిన్ వన్ మోర్ ఇంపార్టెంట్ థియరం, దట్ ఈజ్ లెగ్రాంజెస్ ఇంటర్పోలేషన్ ఫార్ములా. లెగ్రాంజెస్ ఇంటర్పోలేషన్ ఫార్ములా స్టేట్మెంట్ ఏంటంటే, లెట్ ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఎన్ బి ఎన్ ప్లస్ వన్ ఆర్గ్యుమెంట్ వాల్యూస్ అండ్ దీస్ ఆర్గ్యుమెంట్స్ ఆర్ నాట్ ఈక్వల్లీ డిఫరెన్షియబుల్ నాట్ ఈక్వల్లీ డిఫరెంట్ దట్ మీన్స్ ద ఇంటర్వల్ ఆఫ్ డిఫరెన్స్ ఈజ్ నాట్ సేమ్ ఫర్ ద ఎనీ టూ కాన్సిక్యూటివ్ ఆర్గ్యుమెంట్స్ అండ్ ఎఫ్ఎక్స్ జీరో ఎఫ్ఎక్స్ వన్ ఎఫ్ఎక్స్ టూ ఎక్సెట్రా ఎఫ్ఎక్స్ఎన్ బి దేర్ కరస్పాండింగ్ ఎంట్రీస్ అండ్ వై ఈక్వల్ టు ఎఫ్ఎక్స్ బి ఏ పాలినామియల్ ఫంక్షన్ దెన్ ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ త్రీ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ త్రీ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ఎక్స్ వన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ ఎన్ మైనస్ వన్ బై ఎక్స్ఎన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ఎన్. దిస్ ఈజ్ కాల్డ్ లెగ్రాంజెస్ ఇంటర్పోలేషన్ ఫార్ములా. మళ్ళీ ఒకసారి, అంటే ఎక్స్ అనే ఒక ఆర్గ్యుమెంటు, దాని వాల్యూస్ ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఎన్ అనేటువంటి ఎన్ ప్లస్ వన్ వాల్యూస్ని తీసుకుంటూ వాటిలో ఏ రెండు ఆర్గ్యుమెంట్స్ మధ్య డిఫరెన్స్ అయినా ఒకేలా లేనటువంటి ఆర్గ్యుమెంట్స్ అయినప్పుడు ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎఫ్ ఆఫ్ ఎక్స్ టూ ఎక్సెట్రా ఎఫ్ ఆఫ్ ఎక్స్ఎన్ అనేటువంటిది వాటి యొక్క కరస్పాండింగ్ ఎంట్రీస్ అయ్యి, అంటే వై ఈజ్ ఈక్వల్ టు ఎఫ్ఎక్స్ అనే ఫంక్షన్ యొక్క వాల్యూస్ అయినప్పుడు లెగ్రాంజెస్ థియరం ఏం చెబుతుందంటే, ఎఫ్ఎక్స్ అనేటువంటిది కావాలంటే ఎక్స్ మైనస్ ఎక్స్ జీరో సారీ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ త్రీ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ఎక్స్ వన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ప్లస్ ద లాస్ట్ టర్మ్ ఈజ్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ ఎక్స్ఎన్ మైనస్ వన్ బై ఎక్స్ఎన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ఎన్. దీన్నే లెగ్రాంజెస్
interpolation formula ani anta. Now proof. Fx is a polynomial function by hypothesis. Suppose if fx is an nth degree polynomial, then fx is equal to, let fx is equal to capital A0 into x minus x1 into x minus x2 into etc. x minus xn plus A1 into x minus x0 into x minus x2 into etc. x minus xn plus etc. plus an into x minus x0 into x minus x1 into etc. x minus xn minus 1. Call it as 1. అంటే ఏంటి ఇక్కడ ఎఫెక్స్ అనేటువంటి ఒక ఎంత డిగ్రీ పాలినామియల్ తీసుకున్నాం. ఎంత డిగ్రీ పాలినామియల్ని ఆల్రెడీ ఇదివరకు చెప్పాం, స్మాల్ ఏ జీరో ఇంటూ ఎక్స్ పవర్ ఎన్ ప్లస్ స్మాల్ ఏ వన్ ఇంటూ ఎక్స్ పవర్ ఎన్ మైనస్ వన్ ఎక్సెట్రా అని రాయొచ్చు, లేదా దాన్ని ఫ్యాక్టోరియల్ పాలినామియల్గా రాయొచ్చు. కానీ ఈ లాగ్రాంజ్ ఏం చేశాడంటే ఎంత డిగ్రీ ఏ పాలినామియల్ ఇలా కూడా రాయొచ్చు. ఎలాగా? క్యాపిటల్ ఏ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటు ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్. ఏమవుతుంది? ఎన్ని పదాలు? ఎన్ పదాలు. ఎన్ పదాల్లోని ప్రతిదండున ఎక్స్ ఉంది, గుణకారం చేస్తే ఏమవుతుంది? ఎక్స్ పవర్ ఎన్ వస్తుంది. ప్లస్ ఏ టూ ఇంటు ఎక్స్ మైనస్ ఎక్స్ జీరో, సారీ ఏ వన్ ఇంటు ఎక్స్ మైనస్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటు ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్. ఇక్కడ కూడా ఎన్ పదాలే ఉన్నాయి, అంటే ఇక్కడ కూడా ఎక్స్ పవర్ ఎన్ ప్లస్ ఏ టూ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ త్రీ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ప్లస్ ఏఎన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్. దిస్ ఈజ్ ఎంత డిగ్రీ పాలినామియల్. దట్స్ వై దీన్ని ఏంటంటే ఒకటో ఈక్వేషన్ పేరు పెట్టాం. సో దీనిలో ఏ జీరో, క్యాపిటల్ ఏ జీరో, క్యాపిటల్ ఏ వన్, క్యాపిటల్ ఏ టూ ఎక్సెట్రా, క్యాపిటల్ ఏ అని కనుక్కోవాలి. అందుచేత ఏం చేస్తానంటే ఒకటో ఈక్వేషన్లో ఎక్స్ ఉన్న చోట ఎక్స్ జీరో రాస్తాం. ఒకటో ఈక్వేషన్ ఏంటి? ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు, దాంట్లో ఎక్స్ ఉన్న చోట ఎక్స్ జీరో రాస్తే ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఈజ్ ఈక్వల్ టు క్యాపిటల్ ఏ జీరో ఇంటూ ఎక్స్ ఉన్న చోట ఎక్స్ జీరో రాయండి. ఎక్స్ జీరో మైనస్ ఎక్స్ వన్, క్యాపిటల్ ఏ జీరో ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ఎన్ ప్లస్ ఏ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ జీరో, అంటే జీరో అయిపోయింది, ప్లస్ ఏ టూ ఇంటూ రెండో పదం జీరో అయిపోతుంది ప్లస్ ఎక్సెట్రా ఏఎన్ ఇంటూ ఫస్ట్ టర్ము జీరో అయిపోతుంది. సో ఏం మిగిలింది? ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఈజ్ ఈక్వల్ టు క్యాపిటల్ ఏ జీరో ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్. దిస్ ఇంప్లైస్ క్యాపిటల్ ఏ జీరో ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ జీరో బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్. దిస్ ఈజ్ ద వాల్యూ ఆఫ్ ఏ జీరో. అలాగే ఎక్స్ ఉన్న చోట ఎక్స్ వన్ సబ్స్టిట్యూట్ చేస్తాను ఒకటో ఈక్వేషన్లో, చేస్తే ఏమవుద్ది? ఒకటో ఈక్వేషన్లో ఎల్హెచ్ఎస్లో ఎక్స్ ఉన్న చోట ఎక్స్ వన్ రాస్తే ఏమవుద్ది? ఎఫ్ ఆఫ్ ఎక్స్ వన్ వస్తుంది. సో ఫస్ట్ టర్మ్ ఏంటి? ఏ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ వన్ జీరో అయిపోయింది, అంటే ఏ జీరో ఇంటూ జీరో వచ్చింది ప్లస్ ఏ వన్ ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ఎన్ ప్లస్ ఏ టూ ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ వన్. తర్వాత పదాలు ఉన్నాయి కానీ ఏ టూ ఇంటూ కూడా జీరో అయిపోయింది ప్లస్ ఏ త్రీ ఇంటూ కూడా జీరో అయిపోద్ది ప్లస్ ఎక్సెట్రా ఏఎన్ ఇంటూ కూడా జీరో అయిపోతుంది. ఎప్పుడు? ఎక్స్ ఉన్న చోట ఎక్స్ వన్ రాస్తే. అప్పుడేమొచ్చింది? ఎఫ్ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు ఏ వన్ ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ వన్. దిస్ ఇంప్లైస్ ఏ వన్ ఈజ్ ఈక్వల్ టు ఎఫ్ఎక్స్ వన్ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ వన్.
ఏ జీరో వాల్యూ వచ్చింది? ఏ జీరో వాల్యూ ఎంత వచ్చింది? ఎఫ్ ఆఫ్ ఎక్స్ జీరో వచ్చింది న్యూమరేటర్. ఏ వన్ వాల్యూలో న్యూమరేటర్ ఏమొచ్చింది? ఎఫ్ ఆఫ్ ఎక్స్ వన్ వచ్చింది. అంటే ఏ జీరో అంటే ఎఫ్ ఆఫ్ ఎక్స్ జీరో, ఏ వన్ అంటే ఎఫ్ ఆఫ్ ఎక్స్ వన్. అంటే ఏఎన్ అంటే ఏమవుతుంది? ఎఫ్ ఆఫ్ ఎక్స్ అన్ వస్తుంది. ఏ టూ అంటే ఏమవుతుంది? ఎఫ్ ఆఫ్ ఎక్స్ టూ వస్తుంది. అంటే క్యాపిటల్ ఏ టూ ఏమవుతుంది అప్పుడు? ఎఫ్ ఆఫ్ ఎక్స్ టూ. నెక్స్ట్ ఏ జీరో డినామినేటర్ ఏమొచ్చింది? ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ వన్. క్యాపిటల్ ఏ వన్లో ఏమొచ్చింది? ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్. సో ఏ టూలో ఏమొస్తుంది? ఎక్స్ టూ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ టూ మైనస్ ఎక్స్ త్రీ ఇంటూ ఎక్సెట్రా ఎక్స్ టూ మైనస్ ఎక్స్ వన్ ఎక్సెట్రా ఎక్సెట్రా. ఏఎన్ వాల్యూ ఎంత వస్తుంది? ఎఫ్ ఆఫ్ ఎక్స్ఎన్ బై ఎక్స్ఎన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ ఎక్స్ఎన్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్. ఇప్పుడు క్యాపిటల్ ఏ జీరో, క్యాపిటల్ ఏ వన్, క్యాపిటల్ ఏ టూ ఎక్సెట్రా క్యాపిటల్ ఏ అనే ఎన్ ఎన్ ప్లస్ వన్ వాల్యూస్ని కూడా ఒకటో ఈక్వేషన్లో కట్టాము. వాటిని తీసుకొచ్చి ఒకటో ఈక్వేషన్లో సబ్స్టిట్యూట్ చేస్తున్నాం. అప్పుడు ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎఫ్ఎక్స్ జీరో బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ఎన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ ప్లస్ ఎఫ్ఎక్స్ వన్ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ఎన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ప్లస్ ఎఫ్ఎక్స్ఎన్ బై ఎక్స్ఎన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్. దిస్ ఆన్ సింప్లిఫికేషన్, దీన్ని సింప్లిఫై చేస్తే ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ఎఫ్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ బై ఎక్స్ఎన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ఎన్. దిస్ ఈజ్ ద లగ్రాంజస్ ఇంటర్పోలేషన్ ఫార్ములా. ఈ థీరం అనేటువంటి చాలా చాలా ఇంపార్టెంట్. ఈ రెండు థీరమ్స్లో న్యూటన్ డివైడెడ్ డిఫరెన్స్ థీరం కానీ లగ్రాంజస్ థీరం కానీ ఖచ్చితంగా ఏదో ఒక థీరం అడుగుతాడు. ఇది చాలా చిన్న చాప్టరు, అంచేత మీరు ఈ చిన్న చాప్టర్లోని ప్రశ్నను ఖచ్చితంగా చూడండి. నెక్స్ట్ ఏంటంటే నౌ వి గో టు ప్రాబ్లమ్స్. ఈ ప్రాబ్లమ్స్ ఏంటంటే ఈ ప్రాబ్లమ్ చెప్పుకునే ముందు కొంతమంది న్యూటన్ డివైడెడ్ డిఫరెన్స్ ఫార్ములాను వేరే రకంగా కూడా చెప్తారు, లగ్రాంజస్ ఇంటర్పోలేషన్ ఫార్ములా. అసలు యాక్చువల్గా లగ్రాంజ్ ఇంటర్పోలేషన్ ఫార్ములా ఏంటి? ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ఎన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ బై ఎక్స్ఎన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ ఎక్స్ఎన్ మైనస్ వన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ఎన్. ఇది న్యూటన్ లగ్రాంజస్ ఇంటర్పోలేషన్. దీన్ని త్రూ అవుట్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా
ఎక్స్ మైనస్ ఎక్స్ అని చేత డివైడ్ చేసామనుకోండి, అప్పుడు ఏమవుతుంది లెఫ్ట్ హ్యాండ్ సైడ్ ఏమవుతుంది, ఎఫ్ఎక్స్ వై ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ ఎన్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ జీరో బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ ఎన్ ఇంటూ వన్ బై ఎక్స్ మైనస్ ఎక్స్ జీరో ప్లస్ ఎఫ్ఎక్స్ వన్ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ వన్ మైనస్ ఎక్స్ ఎన్ ఇంటూ ఎఫ్ ఇంటూ వన్ బై ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ప్లస్ ఎఫ్ఎక్స్ఎన్ బై ఎక్స్ఎన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ఎన్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ వన్ ఇంటూ వన్ బై ఎక్స్ మైనస్ ఎక్స్ఎన్. ఇది లెగ్రాంజెస్కి అనదర్ ఫార్ములా అన్నమాట. అంటే దాన్నే వచ్చింది, దాన్నే ఒక కామన్ టర్మ్ చేత భాగిస్తే ఇది వచ్చింది అన్నమాట. అంటే లెఫ్ట్ హ్యాండ్ సైడ్ కూడా ఓన్లీ ఎఫెక్ట్స్ కాకుండా వస్తుంది. నౌ ప్రాబ్లం, అప్లై లెగ్రాంజెస్ ఫార్ములా టు ఫైండ్ ఎఫ్ ఫైవ్ అండ్ ఎఫ్ సిక్స్ గివెన్ దట్ ఎఫ్ వన్ ఈజ్ ఈక్వల్ టు టూ, ఎఫ్ టూ ఈజ్ ఈక్వల్ టు ఫోర్, ఎఫ్ త్రీ ఈజ్ ఈక్వల్ టు ఎయిట్, ఎఫ్ సెవెన్ ఈక్వల్ టు 128 అండ్ ఎక్స్ప్లెయిన్ వై ద రిజల్ట్స్ డిఫర్ ఫ్రమ్ దోస్ అబ్టైన్డ్ బై కంప్లీటింగ్ ద సిరీస్ ఆఫ్ పవర్స్ ఆఫ్ టూ. అంటే ఇక్కడేంటి, లెగ్రాంజెస్ ఇంటర్పోలేషన్ ఫార్ములా ఉపయోగించి ఎఫ్ ఫైవ్ ఎఫ్ సిక్స్ కట్టమన్నాడు. అంటే ఆర్గ్యుమెంట్స్ ఏమి ఇచ్చాడు, వన్ టూ త్రీ సెవెన్ ఇచ్చాడు. వన్కి టూకి ఇంటర్వల్ డిఫరెన్స్ వన్, టూకి త్రీకి ఇంటర్వల్ డిఫరెన్స్ కూడా వన్నే, కానీ త్రీకి సెవెన్కి ఇంటర్వల్ డిఫరెన్స్ ఫోర్. అంచేత ఇది ఐదో యూనిట్లోకి వస్తుంది అని ప్రాబ్లం తెలుస్తుంది. సో అంటే ఎక్స్ జీరో ఏమో వన్, ఎక్స్ వన్ ఏమో టూ, ఎక్స్ టూ త్రీ, ఎక్స్ త్రీ సెవెన్, ఎఫ్ఎక్స్ జీరో ఏమో టూ, ఎఫ్ఎక్స్ వన్ ఏమో ఫోర్, ఎఫ్ఎక్స్ టూ ఎయిట్, ఎఫ్ఎక్స్ త్రీ 128. లెగ్రాంజెస్ ఇంటర్పోలేషన్ ఫార్ములా అన్నాడు కాబట్టి లెగ్రాంజ్ ఇంటర్పోలేషన్ ఫార్ములా ఏంటి, ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ మైనస్ ఎక్స్ఎన్ బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్సెట్రా ఎక్స్ జీరో మైనస్ ఎక్స్ఎన్. అంటే మనం మూడే వాల్యూలు కాబట్టి మళ్ళీ ఫార్ములాలు మారుస్తున్నాను. ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు అంత ఫార్ములా రాయక్క లేకుండా ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ త్రీ బై ఎక్స్ జీరో మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ జీరో మైనస్ ఎక్స్ త్రీ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ త్రీ బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ టూ ఇంటూ ఎక్స్ వన్ మైనస్ ఎక్స్ త్రీ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ త్రీ బై ఎక్స్ టూ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ టూ మైనస్ ఎక్స్ త్రీ ఇంటూ ఎఫ్ఎక్స్ టూ ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ మైనస్ ఎక్స్ టూ బై ఎక్స్ త్రీ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ త్రీ మైనస్ ఎక్స్ వన్ ఇంటూ ఎక్స్ త్రీ మైనస్ ఎక్స్ టూ ఇంటూ ఎఫ్ఎక్స్ త్రీ. ఇక్కడ ఎక్స్ వాల్యూని ఫైవ్ సబ్స్టిట్యూట్ చేయాలి, చేస్తే ఆ ఫైవ్ వాల్యూస్ అన్ని సబ్స్టిట్యూట్ చేస్తే ఎఫ్ ఫైవ్ ఈక్వల్ టు 37.5. అలాగే ఎక్స్ వన్ ద్వారా సిక్స్ సబ్స్టిట్యూట్ చేస్తే ఎఫ్ సిక్స్ ఈజ్ ఈక్వల్ టు 73. కానీ ఈ వాల్యూస్ ఎందుకు డిఫర్ అయ్యింది అని అడిగాడు. టూ పవర్ ఎక్స్ కదా ఉన్నాయి ఇచ్చిన వాల్యూలు. ఇంకా ఎఫ్ వన్ అంటే అంత టూ ఇచ్చాడు అంటే టూ పవర్ జీరో, ఎఫ్ టూ అంటే అంత ఇచ్చాడు టూ స్క్వేర్ ఫోర్, ఎఫ్ త్రీ అంటే టూ క్యూబ్, ఎఫ్ సెవెన్ అంటే టూ పవర్ సెవెన్. మరి ఎఫ్ ఫైవ్ టూ పవర్ ఫైవ్ అవ్వాలి కదా, ఎందుకు అవ్వలేదు, టూ పవర్ ఫైవ్ అంటే 32 అవ్వాలి, కానీ 37.5 వచ్చి 8 వచ్చింది. అంటే ఎందుకు వచ్చింది, ఇది పవర్ ఫంక్షనే కానీ పాలినామియల్ ఫంక్షన్ కాదు. అంచేత దిస్ ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు టూ పవర్ ఎక్స్ ఇస్ నాట్ ఏ పాలినామియల్ ఫంక్షన్, దేర్ ఫోర్ ద డిఫరెన్స్ అపియర్స్. ఎఫ్ సిక్స్ అంటే 64 రావాలి కానీ 73 వచ్చింది, అది కూడా అదే కారణము. నెక్స్ట్ ప్రాబ్లం, ద ఫంక్షన్ వై ఈజ్ ఈక్వల్ టు ఎఫ్ఎక్స్ ఈజ్ గివెన్ ఎట్ ది పాయింట్ 7, 3, 8, 1, 9, 1 అండ్ 10, 9.
find the value of y for x is equal to 9.5 using Lagrange's interpolation formula. And x value le vichadu and point kinda ichadu x comma y laga ichadu x value le vichadu 7 8 9 10 ichadu and ikkada arguments equal ay kaani Lagrange's interpolation formula adara cheyamannadu kabatti idi cheyal ledandi idi manaki 9.5 kabatti chivaraku daggariga undi kabatti manaki న్యూటన్ బ్యాక్వర్డ్ ఇంటర్పోలేషన్ ఫార్ములా ఉపయోగించి చేసేయచ్చు. నెక్స్ట్ అనదర్ ప్రాబ్లం, ది ఫాలోయింగ్ వాల్యూస్ ఆర్ ది ఫంక్షన్ ఎఫ్ఎక్స్ ఫర్ ది వాల్యూస్ ఆఫ్ ఎక్స్ గివెన్ యాజ్ ఎఫ్ వన్ ఈజ్ ఈక్వల్ టు 4, ఎఫ్ టూ ఈజ్ ఈక్వల్ టు 5, ఎఫ్ సెవెన్ ఈక్వల్ టు 5, ఎఫ్ ఎయిట్ ఈక్వల్ టు 4. ఇక్కడ కూడా లాగ్రాంజెస్ ఇంటర్పోలేషన్ ఫార్ములా కట్టి ఫైండ్ ది వాల్యూ ఆఫ్ ఎఫ్ సిక్స్ and also the value of fx for which fx is maximum. fx eppudu maximum avutundi ani adugutunnadu. f maximum enu ela chestam, f dash x is equal to 0 cheyatam dwara x ki value vastayi telusu meeku. derivative maximum minimum intermediate nerchukunnaru, f dash x katti dan 0 cheyali chesthe x ki value vastayi akkada. next problem, find Lagrange's formula, find by using Lagrange formula the value of u5. u0 is equal to 1, u3 is equal to 19, u4 equal to 49, u6 is equal to 181. And arguments enti 0 3 4 6 0 ki 3 ki 2 interval, 3 ki 4 ki 1. So ikkada unequal intervals, so Lagrange formula upayoginchamannadu. Tarvata next problem, u4 is equal to u4 కట్టమన్నాడు, u3 u5 u7 u8 ఇచ్చాడు, u9 u3 కి u5 కి అంటే ఆర్గ్యుమెంట్స్ 3 5 7 8 9 అన్ఈక్వల్. నెక్స్ట్ ప్రాబ్లం, యూజింగ్ లాగ్రాంజెస్ ఇంటర్పోలేషన్ ఫార్ములా ఫైండ్ ది వాల్యూ ఆఫ్ y5 అని y వాల్యూస్ ఇచ్చాడు, అలాగే y0 కట్టమని y మైనస్ 30 మైనస్ 12 ఇచ్చాడు. ఆర్గ్యుమెంట్స్ అన్నింటినీ కూడా ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ అలా అనుకోవాలి. ఫంక్షన్ వాల్యూస్ అన్నిటి కూడా ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎఫ్ ఆఫ్ ఎక్స్ టూ ఎక్సెట్రా ఎఫ్ ఆఫ్ ఎక్స్ అని అనుకోవాలి. ఎన్ని ఆర్గ్యుమెంట్స్ ఇస్తే అక్కడతోటే ఆర్గ్యుమెంట్స్ ఆపేసుకోవాలి. ఆర్గ్యుమెంట్స్ ఆపేసుకుని అప్పుడు న్యూటన్ లాగ్రాంజ్ ఫార్ములా రాసుకుని దాంట్లో ఎక్స్ ఏ వాల్యూ కట్టమంటే ఆ వాల్యూ క్యాలిక్యులేట్ చేయటం. ఫైండ్ ది వాల్యూ ఆఫ్ టెన్ 33 డిగ్రీస్ బై లాగ్రాంజెస్ ఫార్ములా. టెన్ 30 ఇచ్చాడు, టెన్ 32 ఇచ్చాడు, టెన్ 35 ఇచ్చాడు, టెన్ 38 ఇచ్చాడు. అంటే ఆర్గ్యుమెంట్స్ 30 32 35 38 ఇచ్చాడు. సో ఇక్కడ కూడా అన్ఈక్వల్. సో లాగ్రాంజ్ యూజ్ లాగ్రాంజెస్ ఫార్ములా ఫైండ్ ఎఫ్ సిక్స్ ఫర్ ది ఫంక్షన్ ఎఫ్ఎక్స్. ఎక్స్ వాల్యూ 2 5 7 10 12 ఇచ్చాడు, ఇక్కడ కూడా అన్ఈక్వల్. నెక్స్ట్ యూజ్ లాగ్రాంజ్ ఇంటర్పోలేషన్ ఫార్ములా ఫర్ యూజింగ్ ద ఫాలోయింగ్ టేబుల్. ఎక్స్ వాల్యూ మైనస్ 1 0 2 3, ux వాల్యూలు మైనస్ 8 3 1 12, హెన్స్ ఆర్ అదర్వైజ్ ఫైండ్ ది వాల్యూ ఆఫ్ u1. u1 వాల్యూ క్యాలిక్యులేట్ చేయమన్నాడు. నెక్స్ట్ అప్లై లాగ్రాంజెస్ ఫార్ములా ఫర్ ది ఫాలోయింగ్ డేటా. సేమ్ ఇది కూడా అలాంటి ప్రాబ్లమే. నెక్స్ట్ ఏంటంటే రిలేషన్ బిట్వీన్ డివైడెడ్ డిఫరెన్స్ అండ్ ఆర్డినరీ డిఫరెన్స్. డివైడెడ్ డిఫరెన్స్కి ఆర్డినరీ డిఫరెన్స్కి రిలేషన్ ఏంటి? ఆర్డినరీ డిఫరెన్స్ అంటే ఏంటి? డెల్టా ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు అంటే అక్కడ ఇంటర్వల్ ఆఫ్ డిఫరెన్స్ అన్నిటికీ కూడా సమానంగా ఉంటుంది. సపోజ్ ఆర్గ్యుమెంట్స్ని ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఎన్ అంటే మామూలు డిఫరెన్స్ అనేది ఈక్వల్కి కుదురుతుంది, డివైడెడ్ డిఫరెన్స్ అనేది ఈక్వల్కి అన్ఈక్వల్కి కూడా కుదురుతుంది. అండ్ అన్ఈక్వల్ కోసం అది ఉపయోగపడదు, ఇది ఈక్వల్కి అన్ఈక్వల్కి ఉపయోగపడదు డివైడెడ్ డిఫరెన్స్. అంటే ఎలాంటి ఫంక్షన్ ఆర్గ్యుమెంట్ తీసుకోవాలంటే ఈక్వల్గా ఉండే ఆర్గ్యుమెంట్ తీసుకుని రెండింటి మధ్య రిలేషన్ తీసుకొస్తాం. అంటే ఆర్గ్యుమెంట్స్ ఏమనుకుంటాం? ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఎన్ అనుకుంటాం. ఈక్వల్లీ స్పేస్ దట్ ఈజ్ ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇజ్ ఈక్వల్ టు ఎక్స్ టూ మైనస్ ఎక్స్ వన్ ఇజ్ ఈక్వల్ టు ఎక్సెట్రా ఎక్స్ఎన్ మైనస్ వన్ ఇజ్ ఈక్వల్ టు హెచ్. దెన్ డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ ఏంటి? ఎఫ్ ఆఫ్ ఎక్స్ వన్ మైనస్ ఎఫ్ఎక్స్ జీరో బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఇజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ ఎక్స్ వన్ అంటే ఏంటి? ఎక్స్ జీరోకి హెచ్ కలపడం వల్ల వచ్చింది.
ఏంటంటే ఈక్వల్లీ స్పేస్డ్ కాబట్టి ఏ రెండు వరుస ఆర్గ్యుమెంట్స్ మీద గ్యాప్ హెచ్ ఉంటుంది. అంటే ఎక్స్ వన్ అంటే ఎక్స్ జీరో ప్లస్ హెచ్ అవుతుంది. సో దేర్ ఫోర్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ హెచ్ మైనస్ ఎఫ్ఎక్స్ జీరో బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో అంటే హెచ్ సో ఎఫ్ఎక్స్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ హెచ్ మైనస్ ఎఫ్ఎక్స్ జీరో అనేది ఏంటి ఆర్డినరీ ఫైనట్ డిఫరెన్స్ దట్ ఈజ్ డెల్టా ఆర్డినరీ డెల్టా ఎఫ్ఎక్స్ జీరో బై హెచ్ అంటే డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు డెల్టా ఎఫ్ఎక్స్ జీరో బై హెచ్ నెక్స్ట్ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఎక్స్ టూ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎక్స్ టూ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ బై ఎక్స్ టూ మైనస్ ఎక్స్ జీరో వాట్ ఈజ్ ఎక్స్ టూ మైనస్ ఎక్స్ జీరో ఎక్స్ టూ అనేది ఎక్కడ ఉంది ఎక్స్ జీరో తర్వాత రెండు స్టెప్పుల తర్వాత ఉంది అంటే ఎక్స్ టూ మైనస్ ఎక్స్ జీరో అంటే టూ హెచ్ అవుతుంది దట్ ఈజ్ వన్ బై టూ హెచ్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎక్స్ టూ అంటే ఎఫ్ఎక్స్ టూ మైనస్ ఎఫ్ఎక్స్ వన్ బై ఎక్స్ టూ మైనస్ ఎక్స్ వన్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ అంటే ఎఫ్ఎక్స్ వన్ మైనస్ ఎఫ్ఎక్స్ జీరో బై ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో ఏమవుతుంది ఎక్స్ టూ మైనస్ ఎక్స్ వన్ అన్న హెచ్ఏ ఎక్స్ వన్ మైనస్ ఎక్స్ జీరో అన్న హెచ్ఏ అంటే కానీ ఎక్స్ టూ అంటే ఏమవుద్ది ఎక్స్ జీరోకి రెండు స్టెప్పుల తర్వాత ఉంది కాబట్టి ఎక్స్ జీరో ప్లస్ టూ హెచ్ అవుతుంది ఎక్స్ వన్ ఏమవుతుంది ఒక స్టెప్ తర్వాత ఉంది కాబట్టి ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు ఎక్స్ జీరో ప్లస్ హెచ్ అవుతుంది దేర్ ఫోర్ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఎక్స్ టూ ఈజ్ ఈక్వల్ టు వన్ బై టూ హెచ్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ టూ హెచ్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ హెచ్ బై హెచ్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ హెచ్ మైనస్ ఎఫ్ఎక్స్ జీరో బై హెచ్ ఇక్కడ కూడా వితిన్ బ్రాకెట్స్లో ఉన్న హెచ్ని అవుట్ సైడ్ తీసుకొస్తే ఆల్రెడీ ముందు ఒక టూ హెచ్ ఉంది ఇంకో వన్ బై హెచ్ కామన్ వస్తే వన్ బై టూ హెచ్ స్క్వేర్ అవుతుంది దేర్ఫోర్ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ ఈజ్ ఈక్వల్ టు వన్ బై టూ హెచ్ స్క్వేర్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ టూ హెచ్ మైనస్ టూ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ హెచ్ ప్లస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో సో ఇంటర్నల్గా బ్రాకెట్లో ఉన్నది ఫస్ట్ యూనిట్లో నేర్చుకు అదే యూనిట్ నెంబర్ త్రీలో నేర్చుకున్నటువంటి ఫైనట్ డిఫరెన్స్ ఆపరేటర్ ప్రకారం అది ఏమవుతుంది డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అవుతుంది దేర్ ఫోర్ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ టూ ఈజ్ ఈక్వల్ టు వన్ బై టూ హెచ్ స్క్వేర్ ఇంటూ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ఎక్స్ జీరో అంటే దీని ప్రకారం అంటే డెల్టా పవర్ వన్ ఎఫ్ఎక్స్ జీరో డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు వన్ బై వన్ ఫ్యాక్టోరియల్ ఇంటూ హెచ్ పవర్ వన్ వన్ బై వన్ ఫ్యాక్టోరియల్ ఇంటూ హెచ్ పవర్ వన్ ఇంటూ డెల్టా ఎఫ్ఎక్స్ జీరో అని వచ్చింది అదే డెల్టా డివైడెడ్ డెల్టా స్క్వేర్ అంటే వన్ బై టూ స్క్వేర్ ఇంటూ హెచ్ స్క్వేర్ సారీ టూ పవర్ టూ ఫ్యాక్టోరియల్ ఇంటూ హెచ్ స్క్వేర్ నాట్ టూ స్క్వేర్ టూ ఫ్యాక్టర్ ఏమో పైన ఏమో వన్ ఫ్యాక్టోరియల్ వచ్చింది ఇక్కడ టూ ఫ్యాక్టోరియల్ వచ్చింది తర్వాత హెచ్ స్క్వేర్ వచ్చింది డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో వచ్చింది దేర్ ఫోర్ ఇన్ జనరల్ డివైడెడ్ డెల్టా పవర్ ఎన్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో అండర్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఎన్ ఈజ్ ఈక్వల్ టు వన్ బై ఎన్ ఫ్యాక్టోరియల్ ఇంటూ హెచ్ పవర్ ఎన్ ఇంటూ డెల్టా పవర్ ఎన్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో దిస్ ఈజ్ ద రిలేషన్ బిట్వీన్ డివైడెడ్ డెబల్ డెల్టా అండ్ డెల్టా అంటే ఇది షార్ట్ ఆన్సర్ క్వశ్చన్ అడుగుతాడు వాట్ ఈస్ డెరైవ్ ద రిలేషన్ బిట్వీన్ డివైడెడ్ డిఫరెన్స్ ఆపరేటర్ అండ్ ఫైనట్ డిఫరెన్స్ ఆపరేటర్ అంటే ఈ డెరివేషన్ చేయాలి నెక్స్ట్ యూజింగ్ న్యూటన్ డివైడెడ్ డిఫరెన్స్ ఫార్ములా షో దట్ ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ జీరో ప్లస్ ఎక్స్ ఇంటూ డెల్టా ఎఫ్ మైనస్ వన్ ప్లస్ ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ మైనస్ వన్ ప్లస్ ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా క్యూబ్ ఎఫ్ మైనస్ టూ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా ఇది చేయాలి ఇక్కడ ఆర్గ్యుమెంట్స్ని ఇలా తీసుకుంటేనే వస్తుంది టేకింగ్ ఆర్గ్యుమెంట్స్ జీరో మైనస్ వన్ వన్ అండ్ మైనస్ టూ ఏం తీసుకోవాలి ఆర్గ్యుమెంట్స్ని జీరో ఒకటి మైనస్ వన్ను వన్ను మైనస్ టూ
న్యూటన్ డివైడ్ డిఫరెన్స్ ఫార్ములా ఏం చెప్తుంది? ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ డెల్టా డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ఎక్స్ జీరో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ ఇంటూ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ఎక్స్ జీరో ఎక్సెట్రా ఎక్సెట్రా. దానిలో ఈ నాలుగు ఆర్గ్యుమెంట్స్ని సబ్స్టిట్యూట్ చేస్తాను. ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ జీరో అంటే ఎఫ్ ఆఫ్ జీరో ప్లస్ ఎక్స్ ఇంటూ డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ జీరో అండర్ మైనస్ వన్ ప్లస్ ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ వన్. బికాజ్ ఫస్ట్ ఏంటి, ఎక్స్ ఇంటూ ఎందుకు వచ్చింది, ఎక్స్ మైనస్ జీరో ఇంటూ డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ జీరో అండర్ మైనస్ వన్ ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్. అంటే ఇది ఎక్స్ మైనస్ జీరో అంటే ఎక్స్, ఎక్స్ మైనస్ మైనస్ వన్ అంటే ఎక్స్ ప్లస్ వన్ ఇంటూ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ జీరో అండర్ మైనస్ వన్ వన్ ప్లస్ ఎక్స్ మైనస్ ఎక్స్ జీరో అంటే ఎక్స్, ఎక్స్ మైనస్ ఎక్స్ వన్ అంటే ఎక్స్ ప్లస్ వన్, ఎక్స్ మైనస్ ఎక్స్ టూ అంటే ఎక్స్ మైనస్ వన్ ఇంటూ డివైడెడ్ డెల్టా క్యూబ్ ఆఫ్ ఎఫెక్స్ అండర్ మైనస్ వన్ వన్ మైనస్ టూ. దిస్ సింప్లైజ్. ఇప్పుడు దీన్ని సింప్లిఫై చేస్తే ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ జీరో ప్లస్ ఎక్స్ ఇంటూ డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ మైనస్ వన్ అండర్ జీరో ప్లస్ ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ వన్ ఇంటూ డివైడెడ్ డెల్టా స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ మైనస్ వన్ అండర్ జీరో కామా మైనస్ వన్ జీరో కామా వన్ ప్లస్ ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్ ఇంటూ డివైడెడ్ డెల్టా క్యూబ్ ఆఫ్ ఎఫ్ మైనస్ టూ అండర్ మైనస్ వన్ జీరో వన్. కానీ అది ఒకటో రిజల్ట్ పేరు పెట్టాం. కానీ మనకేం తెలుసు అంటే డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ మైనస్ వన్ జీరో అంటే ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ ఆఫ్ మైనస్ వన్ బై జీరో మైనస్ మైనస్ వన్ అంటే ఏమైంది, ఎఫ్ జీరో మైనస్ ఎఫ్ మైనస్ వన్. ఎఫ్ జీరో మైనస్ ఎఫ్ మైనస్ వన్ అంటే ఏంటి, ఆర్డినరీ డెల్టా ఆఫ్ ఎఫ్ మైనస్ వన్. అలాగే డివైడెడ్ డెల్టా స్క్వేర్ ఎఫ్ మైనస్ వన్ అండర్ జీరో కామా వన్ అంటే అర్థం ఏంటి, వన్ బై వన్ మైనస్ మైనస్ వన్ అంటే వన్ బై టూ అవుతుంది, వన్ బై వన్ ప్లస్ టూ ఇంటూ డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ ఆఫ్ జీరో మైనస్ డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ మైనస్ వన్. డివైడెడ్ డెల్టా ఆఫ్ ఎఫ్ జీరో అండర్ వన్ అంటే ఏమవుతుంది, ఎఫ్ వన్ మైనస్ ఎఫ్ జీరో, లేదా దాన్ని పైన ఉన్నటువంటి ప్రాపర్టీ ప్రకారం అప్లై చేస్తే పైన ఏంటి, డివైడెడ్ డిఫరెన్స్కి ఆర్డినరీ డిఫరెన్స్కి రిలేషన్ తీసుకొచ్చాం. ఇక్కడ ఇంటర్వల్ ఆఫ్ డిఫరెన్స్ ఏ రెండు మధ్య సరే ఒకటే ఉండేటట్టుగా తీసుకున్నాం. చేత డెల్టా స్క్వేర్ ఎఫ్ మైనస్ వన్ అండర్ జీరో కామా వన్ ఇజ్ ఈక్వల్ టు వన్ బై టూ ఇంటూ డెల్టా ఎఫ్ ఆఫ్ జీరో మైనస్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ ఇజ్ ఈక్వల్ టు వన్ బై టూ ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ మైనస్ వన్. నెక్స్ట్ డివైడెడ్ డెల్టా క్యూబ్ ఎఫ్ మైనస్ టూ అండర్ మైనస్ వన్ జీరో వన్ అంటే ఇదేమవుతుంది, వన్ బై వన్ మైనస్ మైనస్ టూ అంటే వన్ ప్లస్ టూ అవుతుంది ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ మైనస్ వన్ మైనస్ డెల్టా డివైడెడ్ డెల్టా స్క్వేర్ ఎఫ్ మైనస్ వన్ అండర్ జీరో కామా వన్ మైనస్ డివైడెడ్ డెల్టా స్క్వేర్ ఎఫ్ మైనస్ టూ అండర్ మైనస్ వన్ జీరో. సో రెండింటికి మధ్య రిలేషన్ డివైడెడ్ డెల్టాకి డెల్టాకి ఆ రిలేషన్ అప్లై చేస్తే డివైడెడ్ డెల్టా క్యూబ్ ఎఫ్ మైనస్ టూ అండర్ మైనస్ వన్ జీరో వన్ ఇజ్ ఈక్వల్ టు డెల్టా క్యూబ్ ఎఫ్ మైనస్ టూ బై త్రీ ఫ్యాక్టోరియల్. ఇవి మూడు వాల్యూ, ఈ మూడు వాల్యూలు తీసుకొచ్చి ఒకటో ఈక్వేషన్లో సబ్స్టిట్యూట్ చేశారు. అప్పుడు ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ జీరో ప్లస్ ఎక్స్ ఇంటూ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ ఆర్డినరీ డెల్టా ప్లస్ ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ మైనస్ వన్ ప్లస్ ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా స్క్వేర్ క్యూబ్ ఎఫ్ మైనస్ టూ. హెన్స్ ద రిజల్ట్. నెక్స్ట్ ప్రాబ్లం, ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు వన్ బై ఎక్స్ స్క్వేర్, ఫైండ్ ద డివైడెడ్ డిఫరెన్స్ ఎఫ్ ఆఫ్ ఏబి ఎఫ్ ఆఫ్ ఏబిసి ఎఫ్ ఆఫ్ ఏబిసిడి. అవి ఆల్జీస్ కట్టాడు. ఎఫ్ఎక్స్ ఏమి ఇచ్చాడు, వన్ బై ఎక్స్ స్క్వేర్ ఇచ్చాడు. ఎఫ్ ఆఫ్ ఏబి అంటే ఎఫ్బి మైనస్ ఎఫ్ఏ బై బి మైనస్ ఏ. ఎఫ్బి అంటే వన్ బై బి స్క్వేరు, ఎఫ్ఏ అంటే వన్ బై ఏ స్క్వేరు. వన్ బై బి స్క్వేర్ మైనస్ వన్ బై ఏ స్క్వేర్ బై బి మైనస్ ఏ, దట్ ఈజ్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ బై
స్క్వేర్ బి స్క్వేర్ ఇంటూ బి మైనస్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్లో ఏ బి మైనస్ ఏని సరిపోద్ది? ఏ మైనస్ బి సార్లు పోద్ది. సో దాని ప్రకారం ఏం చేస్తుందంటే ఎఫ్ ఆఫ్ ఏబి ఈజ్ ఈక్వల్ టు మైనస్ ఏ ప్లస్ బి మైనస్ ఆఫ్ ఏ ప్లస్ బి బై ఏ స్క్వేర్ బి స్క్వేర్. ఎఫ్ ఆఫ్ ఏబిసి, ఎఫ్ ఆఫ్ ఏబిసి అంటే ఎఫ్ ఆఫ్ బిసి మైనస్ ఎఫ్ ఆఫ్ ఏబి, ఎఫ్ ఆఫ్ బిసి మైనస్ ఎఫ్ ఆఫ్ ఏబి బై సి మైనస్ ఏ. సో ఈజ్ ఈక్వల్ టు వన్ బై సి మైనస్ ఏ ఇంటూ ఎఫ్ ఆఫ్ ఏబి. పైన కట్టాం ఎఫ్ ఆఫ్ ఏబి అంటే ఏమొచ్చింది? మైనస్ బి ప్లస్ ఏ బై ఏ స్క్వేర్ ఇంటూ బి స్క్వేర్. సో ఎఫ్ ఆఫ్ బీసీ అంటే ఏమొస్తుంది? మైనస్ బి ప్లస్ సి బై బి స్క్వేర్ సి స్క్వేర్ ప్లస్ మైనస్ మైనస్ ఏ మైనస్ బి అంచేత ప్లస్ బై ఏ స్క్వేర్ బి స్క్వేర్ ఈజ్ ఈక్వల్ టు వన్ బై సి మైనస్ ఏ ఇంటూ మైనస్ ఏ స్క్వేర్ బి స్క్వేర్ మైనస్ ఏ స్క్వేర్ సి ప్లస్ సి స్క్వేర్ ఏ ప్లస్ సి స్క్వేర్ బి. సో సింప్లిఫై చేస్తే బి ఇంటూ సి స్క్వేర్ మైనస్ ఏ స్క్వేర్ ప్లస్ ఏ ఇంటూ ఏసీ ఇంటూ సి మైనస్ ఏ ఈజ్ ఈక్వల్ టు సి మైనస్ ఏ ఇంటూ బి ఇంటూ సి ప్లస్ ఏ ప్లస్ సి ప్లస్ సిఏ బై సి మైనస్ ఏ ఇంటూ ఏ స్క్వేర్ బి స్క్వేర్ సి స్క్వేర్. అంటే సి మైనస్ ఏ క్యాన్సల్ అయ్యి ఇక ఏబి ప్లస్ బీసీ ప్లస్ సిఏ బై ఏ స్క్వేర్ బి స్క్వేర్ సి స్క్వేర్. ఇది ఎఫ్ ఆఫ్ ఏబిసి. అలాగే ఎఫ్ ఆఫ్ ఏబిసిడి ఎంత వస్తుంది? ఎఫ్ ఆఫ్ ఏబిసిడి అంటే ఎఫ్ ఆఫ్ బీసీడి మైనస్ ఎఫ్ ఆఫ్ ఏబిసి బై డి మైనస్ ఏ. సేమ్ అదే రకంగా ఇది కూడా మెకానికల్గా సింప్లిఫై చేస్తే దీని వాల్యూ కూడా ఏబిసి ప్లస్ ఏసీడి ప్లస్ ఏబిడి ప్లస్ బీసీడి బై ఏ స్క్వేర్ బి స్క్వేర్ సి స్క్వేర్ డి స్క్వేర్. దిస్ ఈజ్ ద ప్రజెంట్. నెక్స్ట్ వెరీ వెరీ ఇంపార్టెంట్ ప్రాబ్లం. ఇది షార్ట్ ఆన్సర్ క్వశ్చన్ అడగడానికి అవకాశం ఉన్నటువంటి ప్రాబ్లం. ఎక్స్ప్రెస్ ఎక్స్ స్క్వేర్ ప్లస్ సిక్స్ ఎక్స్ ప్లస్ వన్ బై ఎక్స్ స్క్వేర్ మైనస్ వన్ ఇంటూ ఎక్స్ మైనస్ ఫోర్ ఇంటూ ఎక్స్ మైనస్ సిక్స్ యాజ్ ఏ సమ్ ఆఫ్ పార్షియల్ ఫ్రాక్షన్స్ యూజింగ్ లెగ్రాంజెస్ ఇంటర్పొలేషన్ ఫార్ములా. అంటే లెగ్రాంజ్ ఇంటర్పొలేషన్ ఫార్ములా ఉపయోగించి ఇచ్చినటువంటి ఎక్స్ స్క్వేర్ ప్లస్ సిక్స్ ఎక్స్ ప్లస్ వన్ అనేటువంటి బై ఎక్స్ స్క్వేర్ మైనస్ వన్ ఇంటూ ఎక్స్ మైనస్ ఫోర్ ఇంటూ ఎక్స్ మైనస్ సిక్స్ని పార్షియల్ ఫ్రాక్షన్స్గా రాయాలి. ఇంటర్మీడియట్లో తెలుసు మీకు పార్షియల్ ఫ్రాక్షన్ చేయడానికి ఎఫ్ఎక్స్ బై జిఎక్స్ రూపంలో ఉండి జిఎక్స్ వేరు వేరు ఫ్యాక్టర్స్ అవి ఎఫ్ఎక్స్ యొక్క డిగ్రీ జిఎక్స్ కంటే తక్కువ ఉన్నప్పుడు ఏ బై ఫస్ట్ ఫ్యాక్టరు ప్లస్ బి బై సెకండ్ ఫ్యాక్టరు ప్లస్ ఎక్సెట్రా అని చేస్తాం. కానీ ఇక్కడ లెగ్రాంజ్ ఇంటర్పొలేషన్ ఫార్ములా ఉపయోగించి కూడా ఈ పార్షియల్ ఫ్రాక్షన్ చేయమని అడుగుతాడు, చేయొచ్చు. గివెన్ ఫంక్షన్ ఈజ్ ఎక్స్ స్క్వేర్ ప్లస్ సిక్స్ ఎక్స్ ప్లస్ వన్ బై ఎక్స్ స్క్వేర్ మైనస్ వన్ ఇంటూ ఎక్స్ మైనస్ ఫోర్ ఇంటూ ఎక్స్ మైనస్ సిక్స్. డినామినేటర్ ఎక్స్ స్క్వేర్ మైనస్ వన్ అంటే ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్. సో ఫ్రాక్షన్ చేస్తే ఎక్స్ స్క్వేర్ ప్లస్ సిక్స్ ఎక్స్ ప్లస్ వన్ బై ఎక్స్ మైనస్ వన్ ఇంటూ ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ మైనస్ ఫోర్ ఇంటూ ఎక్స్ మైనస్ సిక్స్. అంటే ఎఫ్ఎక్స్ని ఏం తీసుకుంటాం? న్యూమరేటర్లో ఉన్నది తీసుకుంటాం. ఏమిటా న్యూమరేటర్లో? ఎక్స్ స్క్వేర్ ప్లస్ సిక్స్ ఎక్స్ ప్లస్ వన్. ఇప్పుడు ఆర్గ్యుమెంట్స్ ఏం తీసుకుంటాం? డినామినేటర్లో ఏవైతే ఫ్యాక్టర్స్ ఉన్నాయో ఆ ఫ్యాక్టర్స్ బట్టి. డినామినేటర్లో ఫ్యాక్టర్స్ ఏమున్నాయి? ఎక్స్ మైనస్ వన్ను ఎక్స్ ప్లస్ వన్ను ఎక్స్ మైనస్ ఫోరు ఎక్స్ మైనస్ సిక్స్. అంటే ఆర్గ్యుమెంట్స్ ఏమవుతాయి? వన్ను మైనస్ వన్ను ఫోరు సిక్స్ తీసుకోవాలి. వన్ను మైనస్ వన్ను ఫోరు సిక్స్ అంటే ఎఫెక్ట్స్ ఏమో పైన అనుకున్నాం. ఆర్గ్యుమెంట్స్ ప్రకారం ఎఫెక్ట్స్ జీరో ఎఫెక్ట్స్ వన్ ఎఫెక్ట్స్ టూ ఎఫెక్ట్స్ త్రీ కట్టి లెగ్రాంజ్ ఇంటర్పొలేషన్ ఫార్ములాలో అప్లై చేస్తాం. లెగ్రాంజ్ ఇంటర్పొలేషన్ ఫార్ములాలో అప్లై చేస్తే ఒక ఫంక్షన్ వస్తుంది. ఆ ఫంక్షను మనకు ఖచ్చితంగా పార్షియల్ ఫ్రాక్షన్స్గా అవుతుంది. సో దిస్ ఈజ్ ద లాస్ట్ ప్రాబ్లం ఇన్ దిస్ కేస్. ద లాస్ట్ టాపిక్ ఇది డివైడెడ్ డిఫరెన్స్ వెన్ టూ ఆర్గ్యుమెంట్స్ ఆర్ సేమ్. రెండు ఆర్గ్యుమెంట్స్ సేమ్గా ఉంటే రెండు లేదా అంతకన్నా ఎక్కువ ఆర్గ్యుమెంట్స్ డివైడెడ్ డిఫరెన్స్ ఏమవుతుంది? అంటే రెండు ఆర్గ్యుమెంట్స్ సేమ్ అయినప్పుడు అంటే ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ జీరో యాక్చువల్గా ఏముంది ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ వన్ రావాలి. రెండు సేమ్ అంటే ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ జీరో అంటే
limit delta tends to epsilon tends to 0, f of x0 plus epsilon, comma x0 is equal to limit epsilon tends to 0, f of x0 plus epsilon minus fx0 by x0 plus epsilon minus x0. And ఏంటి రెండు ఆర్గ్యుమెంట్స్ సేమ్ అంటే ఆ రెండింటి మధ్య ఇంటర్వల్ ఆఫ్ డిఫరెన్స్ చాలా చాలా చిన్నది అని అంటే ఆ చిన్నదండి హెచ్ అనుకుంటే ఇక్కడ ఎప్సిలాన్ అన్నాము ఎప్సిలాన్ టెన్స్ టు జీరో ఎఫ్ ఆఫ్ ఎక్స్ జీరో మై ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ మైనస్ ఎఫ్ఎక్స్ జీరో బై ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ మైనస్ ఎక్స్ జీరో ఇజ్ ఈక్వల్ టు ఎప్సిలాన్ టెన్స్ టు జీరో ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ మైనస్ ఎఫ్ఎక్స్ జీరో బై ఎప్సిలాన్ అంటే ఏమవుతుంది ఇది డెరివేటివ్ అవుతుంది f dash x0 if fx is differentiable at x0 again f of x0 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 మూడు ఆర్గ్యుమెంట్స్ సేమ్ అయితే ఏమవుతుంది రెండు ఆర్గ్యుమెంట్స్ సేమ్ అయితే ఏమైంది f of x0 x0 అన్న f dash x0 అన్న ఒకటే అంటే రెండు ఆర్గ్యుమెంట్స్ సేమ్ గా ఉన్నప్పుడు ఆ ఫంక్షన్ ని డెరివేటివ్ కట్టి ఆ వాల్యూ సబ్స్టిట్యూట్ చేయాలి మూడు ఆర్గ్యుమెంట్స్ సేమ్ అయితే ఏమవుతుంది దట్ ఈజ్ f of x0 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 లిమిట్ అంటే రెండు ఇంటర్వల్ ఆఫ్ డిఫరెన్స్లు ఉంటాయి అంటే మొదటి రెండింటికి ఇంటర్వల్ ఆఫ్ డిఫరెన్స్ రెండు ఎప్సిలాను రెండో దానికి మూడో దానికి ఇంటర్వల్ ఆఫ్ డిఫరెన్స్ ఎప్సిలాను అని అనుకుంటే రెండు కూడా జీరోని టెండ్ అయితే లిమిట్ ఎప్సిలాన్ టెన్స్ టు జీరో ఎప్సిలాన్ డాష్ టెన్స్ టు జీరో ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ కామా ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ డాష్ కామా ఎక్స్ జీరో అంచేత ఎక్స్ జీరో ఎక్స్ వన్ ఎక్స్ టూ లిమిట్ ఎప్సిలాన్ టెన్స్ టు జీరో ఎప్సిలాన్ డాష్ టెన్స్ టు జీరో ఎఫ్ ఆఫ్ ఎక్స్ జీరో కామా ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ వన్ కామా ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ డాష్ బై ఎక్స్ జీరో మైనస్ ఎప్సిలాన్ డాష్ ఇజ్ ఈక్వల్ టు లిమిట్ ఎప్సిలాన్ టెన్స్ టు జీరో ఎప్సిలాన్ డాష్ టెన్స్ టు జీరో ఎఫ్ డాష్ ఎక్స్ జీరో మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో కామా ఎక్స్ జీరో ప్లస్ ఇప్సిలాన్ డాష్ బై మైనస్ ఇప్సిలాన్ డాష్ ఇంప్లైస్ లిమిట్ ఇప్సిలాన్ టెన్స్ ఇప్సిలాన్ డాష్ టెన్స్ జీరో ఎఫ్ డాష్ ఎక్స్ జీరో మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఇప్సిలాన్ డాష్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో బై ఇప్సిలాన్ డాష్ హోల్ బై మైనస్ ఇప్సిలాన్ డాష్ ఇజ్ ఈక్వల్ టు లిమిట్ ఇప్సిలాన్ డాష్ టెన్స్ టు జీరో ఎప్సిలాన్ డాష్ ఇంటూ ఎఫ్ డాష్ ఎక్స్ జీరో మైనస్ ఎఫ్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ డాష్ ప్లస్ ఎఫ్ఎక్స్ జీరో బై మైనస్ ఎప్సిలాన్ డాష్ స్క్వేర్ ఎల్ హాస్పిటల్స్ రూల్ అప్లై చేస్తాం అంటే ఏంటి పై దానికి డెరివేటివ్ కింద దానికి డెరివేటివ్ సో లిమిట్ ఎప్సిలాన్ డాష్ టెన్స్ టు జీరో ఎఫ్ డాష్ ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ డాష్ ఇంటూ ఎఫ్ డబుల్ డాష్ ఎక్స్ జీరో మైనస్ ఎఫ్ డాష్ ఎక్స్ జీరో ప్లస్ ఎప్సిలాన్ డాష్ మైనస్ టూ ఎప్సిలాన్ డాష్ అగైన్ అప్లయింగ్ ఎల్ హాస్పిటల్ రూల్ వీ గెట్ ఎఫ్ ఆఫ్ ఎక్స్ జీరో ఎక్స్ జీరో ఎక్స్ జీరో ఇజ్ ఈక్వల్ టు వన్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ ఎఫ్ డబుల్ డాష్ ఎక్స్ జీరో అంటే రెండు ఆర్గ్యుమెంట్స్ ఏమైనప్పుడు డివైడ్ డిఫరెన్స్ క్యాలిక్యులేట్ చేస్తే అది ఫస్ట్ డెరివేటివ్ ఎట్ ఫస్ట్ ఆర్గ్యుమెంట్ అని అదే మూడు ఆర్గ్యుమెంట్ సమానమైనప్పుడు థర్డ్ డివైడ్ డిఫరెన్స్ క్యాలిక్యులేట్ చేస్తే సెకండ్ డివైడ్ డిఫరెన్స్ క్యాలిక్యులేట్ చేస్తే అది వన్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ సెకండ్ డెరివేటివ్ అలాగే ఎన్ ఆర్గ్యుమెంట్స్ కూడా ఈక్వల్ అయినాయి అనుకోండి అప్పుడు అది ఎంతకు సమానం అంటే వన్ బై ఎన్ ఫ్యాక్టోరియల్ ఇంటూ ఎంత డెరివేటివ్ అవుతుంది సో మై డియర్ స్టూడెంట్ ఐ హావ్ కంప్లీటెడ్ దిస్ ఫిఫ్త్ యూనిట్ నా సజెషన్ ఏంటంటే ఫిఫ్త్ యూనిట్ చాలా చిన్నది చాలా ఈజీ రెండే రెండు థియరమ్స్ వాటి మీద ప్రాబ్లమ్స్ కాబట్టి మీరందరూ కూడా ఖచ్చితంగా ఈ ఐదో చాప్టర్ ఐదో యూనిట్ ఏదైతే ఉందో దాని మీద కాన్సన్ట్రేట్ చేయండి కాన్సన్ట్రేట్ చేసి రెండు తీరం చదువుకుంటే ఒక తీరం గ్యారంటీగా వస్తుంది అలాగే ప్రాబ్లమ్స్ కూడాని షార్ట్ ఆన్సర్ క్వశ్చన్లో కూడా వచ్చే క్వశ్చన్స్ ఉన్నాయి అంచేత దీన్ని బాగా ప్రాక్టీస్ చేయండి.